হমা জানিলু, মি বারো তপতি সিংহই নুংশিপি ইমার ফিরালে নুয়া কথা খানিলো আহেসু। কিহান দে বাবা? কিহান দে বাবা? কিহান করো দাদা? শৌগি হাব্বিহান তিলিগাতে কতি হারৌ অসি তাউরে চেই। আজি আমি মাইসুরর প্যালেস চানাত চেয়ারগা। এখুরুম ব্যাঙ্গালোরে বুলাত গেছিলাংগা ঔপেইত। শৌগিয়ে আগত্ত তানু ঠিক করে থসি, ব্যাঙ্গালোরে গেলেগা মাইসুরর প্যালেস চানাত যিতাঙাইগা বুলিয়া। ব্যাঙ্গালোরত্ত মাইসুর 3 ঘন্টা লাগের বুলিয়া মাত্তারা গাড়িলো। হানতে আমি গিয়া আসি। মাইসুরর প্যালেস এগো বিখ্যাত রাজমহল আগো। এগো ওয়াদিয়ার ডাইনেস্টি হংকরিয়া গেছিগা প্যালেস আগো। 1897 সালে তানু হংকরানি অকরেছিলা, 1912 সালে লম করেছিলা। যিতেগা যিতেগা পথহানর হাদিমেরাকে খানার ফাম আহান বিসারিয়া আমি গেলাংগা। শৌয়ে মাত্তারা এহান রেস্টুরেন্টহান হবাহান, উতা বুলি আমি গিয়া হমিলাংগা। হমি আমি গিয়া চাউরিগাতা হবাসে, মুখিং আড়াল করিয়া থসি, খানার সুবিধা উতাও হবা ইয়া আসে। ঔহান দেহিয়া মিও হমিলুগা হাই বুলিয়া। পিছেদে শৌয়ে তানুর মতে মতে খানা উতা বাসলা, বাসিয়া চেয়া অর্ডার করলা। অর্ডার করানির পিছে খানা আহিল, খানি বাসানি লাগিল। আহিল আরো খানা বারো খেইলাং। খানা হোয়াত অসিল, খানা খেয়া হদিয়া বারো আমি নুকুললাং। এবাকা ইয়া ফইলাংহা, এহান বারাদর গেইট আহান, এগোদেই হমানির কাদেসি, তানু টিকেট লইতারা, এহানরে অফিস ঘরর গেইট বুলিয়া মাত্তারা, মেইন যেহান গেইটহান, উগোদে হমানি নাত্তারা। এগোদে আমি হাবিহান হমিলাংগা, টিকেটর দাম ডাঙর উতারকা 100 টাকা, হুরকাং উতারকা 50 টাকা। এহান অইলতাই মহলগর বারার ভিউহান। এহান বারো অফিসগর মুংহানাত ফুলর বাগান। অফিসগদে হমিয়া যানার সিঁড়ির দুয়োগিদে দুগো ময়ূর হাজিয়া থসি ফুললো। কতি চুনা আসে তাউরে চেই। এগো ময়ূর আগো, হৌবারাদে আরাক ময়ূর আগো হাজিয়া থসি। কতি চুনা করে তা হাবি ফুল। কতি চুনা করে হাজিয়া থসি তাউরে চেই। ভিতরে হমিয়াই এগো গণেশর মূর্তিগো। গণেশ আসে, সরস্বতী আসে, লক্ষ্মী আসে, দুর্গা আসে, নিয়াম্পা এসাদে মূর্তি, হুকাং হুকাং মূর্তি সব আসে। উতা চেয়া চেয়া আমি ভিতরে হমিলাংগা। মোর শৌয়ে প্যালেস এগো দেহিয়া হারৌহানে ফটো উঠানি অকরলা। আগই আগরে উঠাইতারা, পইলা আগরে উঠাইলা, খানি পিছেদে খানি থাইয়া বারো আরাক আগই আরাক আগরে উঠাইলা। বাকি দিয়োগি শৌ, চারিগো আছিলাতা মোর লগে, দিয়োগি শৌ গাড়ি পার্ক করানিকা তানু খানি তাপুয়া আহিলা, আমি আগে হাপুলা। এহান রূপার মেংসেলহান। এতা বারো সিলভার চেয়ার, ওরে করিয়া থসি সিলভার চেয়ার্স বুলিয়া। এতা রাজার আমলর রূপালো হংকরা বহানির চকি। এহান চেই কতি চুনা করিয়া কাম করেছি রাজমহলগর সিলিংহান এহান। এহান বারো রাজমহলগর উঠানহান। এবাকা বাকি দুগি শৌ আহা পড়লাগা, তানু চারিগি এবাকা চানা আহা পড়লা। এগো রাজমহলগর অডিয়েন্স হলগো। এহান ইলতাই রাজদরবারহান। রাজার সিংহাসনহান উরে ফাক্কাল উহানর পিঠেদে আছে। উহান চানারকা বারো তঙাল করিয়া পারমিশন লইয়া যানা লাগে। পয়সা খানিও তানু পেট লইতারা। উহান হাবিরে দেহানি নাও দিতারা, ফটো তুলানি নাও দিতারা। হুদ্দা রাজদরবারহানর ফটো তুলানি পারলাং, উহানকা মি এহান হাবিরে বাটন দৌরিতা। এহান রূপালো হংকরা, আস্তাহান রূপালো হংকরা দুয়ারহান। 5:30টা পেয়া ভিতরগ চানা দিতারা। তার পিছেদে 7টার সময় খাংদাক করে হাব্বি আকপাকে লাইট উতা লাগিতারা, জবর চুনা অর। এহান ঔ সময়কার ভিডিও আহান। এহান অইলতাই মাইসুর প্যালেসে হমিয়া জানার মেইন গেটহান। এগদে হমানিও নারতারা, নুকুলিয়া জানাও নাও দিতারা। আমি মে উগদে গিয়া উহান চেয়া পিছেদে যেগদে হমাসিলাং উগদেই আমি আলুয়া নুকুলিয়া আহিলাং। আজি মি এপেইতেই লম করলু। ভিডিওহান কিসাদে বাগেইও, হবা অইলে লাইক আহান করে দিও। বারো নাই তাঙাই আরাক ভিডিওহানাত, হাবিহান হবায়া থাইও। ধন্যবাদ।